ގޮޑިލާ ހުރި ރުއްރުކުން ގޮޑިތައް ފުރިގެން ބިމަށް މިމަރާ ފަތްފަތަރަހަ އެޅުނު ރާގަށް ވެސް ކަރުލާ ހުއްޓަ ދެކެހަން އިބޭ އަތިރިއަށް ދިޔުން މަނާވެއްޖެ. އެބޭ ދުވެފާ އެދިޔަ ގޮތަށް ގޮސް ގެޔަށްވަދެ ބަދިހަދު ހިފާގެން ގޮސް ވަލަށްވަދެ ރާ ހިފާން އައިސް ހަވީރު ރާ ހިފާ އޮންނައިރު ހެނދުނުގެ ރާއެއް ނުހެކޭ. މި ނުހެކިފާ ހުރި ރާ އުކާލޭ. އަނެއްކާ އަނެއް އިރުގެ ރާ ކައްކަން އުދަނީ. ރާވެރިބޭ ހިތުވާޖޯނެ ދެބޭން ކޮށްދެވި ކަންތަކާ މެދުގަ ދެބޭންނާ ބައްދަލުނުވެ ހުރެގެނެއް ނުވާނެ. ދެން ހިތުވާލާ ކޮންމެ ދުވަހަކު އިރުއޮއްސުނީމާ ކާލާން ގޮސް ދިޔަގަނޑުގަ ހިނގާލަ ހިނގާލަ ހުރޭ. އުތީމު ދެބޭންނާ ބައްދަލުވާ. މީގެ ދެބޭން ދަތުރުކޮށް ދުރުވަންނަވާ އިރުއޮއްސި އެއްދަން ހުސްވީމަ ކަނަމަނެއާ ނާގޯއްޓާ އެރޭތެރެއިން ވަންނަވާ ތިލަދުންމަތިން އެކިރޭ އެކިރަށްރަށް އަރުއްވައި. އެކިރޭ އެކިރަށްރަށް އަރުއްވާ އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވައި. ދެބޭން ދެދަމު ނިދިކުރައްވާމޭ ދުވާލު ދޭރުގާ ދޭތަ ދޭތި އެއްލާ ނުކުންނަވައި. ދޮނަކުޅި ދޮންރާވެރިކަލޭގެ އައްޑުވަހު މަރޮއްޓަށް ރިޔާ ބަޔަކާގެން ދިޔާމަ މަރުހި ރާވެރިކަލޭގެ އާރިޔާ ފަހާ ކަނިމައްޗަށްލާ ދިޔަގަނޑުގާ ހިނގާލަ ހިނގާލަ ހުއްޓާ އުތީމު ދެބޭން އައްޑުވަހުން ރިޔަލެއް ބާކޮށްގެން ބާރިޔާ ހިއްޕަވައި މަރޮއްޓަށް ދޫކުރެވި ރޭގާ ރާވެރިބޭ އޮޑިދަށަށް އެރުނީމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ ރާވެރިބޭ ބޭ ނުނިދާ މިރޭ ނަނު އެއްލާ ރެއެއްދޯއޭ. ރާވެރިބޭ ނަންގަތެ ނަނު އެއްލާ ރެއެއް ނޫނޭ ދެބޭން ކޮށްދެވި ކަންތަކާ މެދުގަ ދެބޭންނާ ބައްދަލުނުވެ ހުންނާން ނުކެރިގެން ބައްދަލުވާން އައްޔެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ ރާވެރިބޭ އެއީ ކޮންކަމެއްހޭ؟ ރާވެރިބޭ ނަންގަތޭ ހެނދުނާ ރާ ހިފާން އައިއްސާ ހަވީރު ރާ ހިފާން އަންނައިރު ހެނދުނު ރާއެއް ނުހެކޭ. ނުހެކިފާ ހުރި ރާ އުކާލާފާ އަނެއް އިރުގެ ރާ އުދަނީއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ މަސައްކަތް ބޮޑުކުރާނެ ކަމެއް ނެތޭ. ފޮނު ފޮޅުވާލާފާ އެއްޗިއްސަށް އަޅާހެ ނުބައެއް ނުވާނެ. އެހެން ކިޔުވާ ކަޅުއޮށްފުންމީ ބާރިޔާ ކަނިމަތީ ބާއްވާ އާރިޔާ ހިއްޕަވަން ފޮރުވިއޭ. ދެން ދެބޭންގެ ބޭބެ ގޮވައިން ދުރުވީމާ ބޭބެގެ އަނބިކަމަނާގެ ތިލަދުންމަތީ ތަކަންދުއަށް އުފަންވެފާ ހުރި މީހެކޭ. އޭރުގަ އޭގެ ދެމައިން ވަނީ ތަކަންދުއަށް ދުރުވެ. ތިލަދުންމަތިން އެކިރޭ އެކިރަށް އަރުއްވާމޭ އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވާމޭ. ދުވާލު ހާއިރުގަ ރާއްޖެމަތީގަ ދޭތި ދޭތި އެއްލާ ހުންނަވާމޭ. ދެބޭން ދެދަމު ނިދިކުރައްވާ އޮޑިޔާގެން ދަތުރު ކުރައްވާމޭ. ދޮނަކުޅި ދޮންރާވެރިކަލޭގެ އައްޑުވަހުން މަރޮއްޓަށް ރިޔާވައި ރައްދު ކުރައްވާމޭ. މަރުހި ރާވެރިކަލޭގެ އައްޑުވަހުން ރިޔަލެއް ފަހާ ކަނިމައްޗަށް ލައްވާމޭ. އުތީމު ދެބޭން ހުކުރު އައްޑުވަހުން ރިޔަލެއް ބާކުރައްވާމޭ. ބާރިޔާ ހިއްޕަވަން ދުރުވެ މަރުހި ކަނިމަތީގަ ބާރިޔާ ބާއްވާ އާރިޔާ ހިއްޕަވަން ދުރުވަންނަވާނެ. އޭގެ ދެބޭންގެ ވާހަކަ މިހާ ހިސާބަށް ކުރުވިއޭ. ދެން އަހަރެއް އުތީމު ދެބޭން ތިލަދުންމަތީ އިސްލާމް ކުރާ ވާހަކަ މާލެއަށް ޚަބަރުވީމާ މާލެ މިވާހަކަ ކަރަޔަށް ޚަބަރުކޮށްގެން އަނދިރި އަނދިރި މަލަބާރިން ހަތް ގުރާބު ގެނައޭ. ގެނެސް އަނދިރި އަނދިރި އެމީހުންނަށް މުސާރަ ދީފާ ހުކުމް ކުޅޭ. އުތީމު ދެބޭން މާލެ އިސްލާމް ކުރާ ވާހަކައޭ ޚަބަރުވެފާ ވަނީ. ކަލޭމެންނަށް އުތީމު ދެބޭން އަތުވި ގޮތަކަށް އަތުލައިގެން ގެނެސްދޭން އަވަހަށް ގޮސްދޭށޭ. މިހެން ބުނީމާ އެމީހުންނަށް ދިން މުސާރަ ބޮޑުކަމުންތާ ރުހި ގަބޫލުގާ މަލަބާރިން ހަތް ގުރާބު ފުރެއްޕެ. އަނދިރި އަނދިރިން ހަތް ގުރާބުގެ މީހުން ފުރުވާފާ އިންނަ ކޯލާ ދިމާއިން ހޭޅީން ދެކޮޅަށް ކާތު ބައްބަޑި އުނޑަ ފޯރާ ހިސާބަށް އަލިކޮށްގެން ހޭޅީގަ ދާނެ ބަހައްޓައިގެން އަނދިރި އަނދިރިން ދާނަށް ނިކުމެ ކާތު ބައްބަޑިއަށް ބޭސްއަޅައިގެން ކަނޑި އައްޑަނަ މޭމައްޗަށް ކުރުކޮށްގެން ރޭގަނޑު ހަތަރު ދަމުގަ އަނދިރި އަނދިރިން އެދާނުގަ ރަސްކަން ކުރޭ. ދެން އަހަރެއް މަލަބާރީ މީހުން ރޭ ނުނިދާ ދުވާލު ނުދާ އުތީމު ތިންބޭން ހޯދައޭ. ދުއްވާ އިރުގަ ރަށްރަށް ލަފާ ރަށްރަށުގެ ރައްޔިތުންނާ ދުއްވާ ސަފަރުވެރިންނާ މީސްމީހުން ކުރެ އަހައެވެ. ކަލޭމެން އުތީމު ތިންބޭން ދުށީމުހޭ. މިގޮތަށް މަލަބާރީ މީހުން އުތީމު ތިންބޭން ހޯދަން ދުއްވައޭ. އޭގެ ތިންބޭން އޮޑިން ކޮއްތުބޯ ފެންދަރު ހުސްވީމާ މަލިކަށް ދުރުވަންނަވާ މަލިކުން ކޮއްތުބޯ ފެންދަރު ލައްވައިގެން ދުރުވެ އިރުއޮއްސި އެއްދަން ހުސްވީމާ ކަނަމަނިހާ ނާގޯއްޓާ އެރޭތެރެއިން ވަންނަވާ ތިލަދުންމަތިން އެކިރޭ އެކިރަށް އަރުއްވާ އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވާ ދުވާލު ހާއިރުގަ ރާއްޖެމަތީ ދޭތި ދޭތި އެއްލާ ހުންނަވާމެ. ދެބޭން ދެދަމު ނިދިކުރައްވާ އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވަންނަވައޭ. ދޮނަކުޅި ދޮންރާވެރި ކަލޭގެ އައްޑުވަހުން މަރޮއްޓަށް ރިޔާބައި ލައްވާމޭ. މަރުހި ރާވެރި ކަލޭގެ އައްޑުވަހުން ރިޔާބައި ފަހާ ކަނިމައްޗަށް ލައްވާނެ. އުތީމު ދެބޭން އައްޑުވަހުން ކަނިމައްޗަށް ރިޔަލެއް ލައްވާނެ. އާރިޔާ ހިއްޕަވަން ފުރުއްވާމެ. މިހެން އުޅުއްވާ އެއްފަހަރު ކޮއްތުބޯ ފެން ހުސްވެ މަލިކަށް ދޫކުރެއްވި ދަތުރޭގަ ދެބޭން އެއްބަފާ ބޭބެ މާރަންދޫ އަލިޚަތީބު ތަކުރުފާނު ބުނުއްވި މުޙައްމަދާ މަފްތާ ކޮއެފުޅާ ހަސަނާވެ. ބޭބެގެ އަނބިކަމަނާ ހަނދާންވެއްޖެ. ބޭބެގެ އަނބިކަމަނާ ރަށަށް ބޭބެ ގެންގޮސްލާށޭ. ލައްބައޭ ކިޔުއްވާ އޮޑިއަށް ކޮއްތުބޯ ފެން ދަރުލާގެން އެއްބަފާ ބޭބެ ގޮވައިގެން ދަތުރުކޮށް ދުރުވަންނަވާ ކަނަމަނިހާ ނާގޯއްޓާ އެރޭތެރެއިން ވަންނަވާ ދަތުރުކޮށް ދުރުވަންނަވާ ތަކަންދޫ ބޭރަށް އޮޑިޔާގެން ދޫކުރެއްވި އަލިޚަތީބު ތަކުރުފާނު ފުންމާލާގެން ދުވެ ފަތާވާ ރަށަށް އެރުވިއޭ. ދެބޭން އޮޑިޔާގެން ރަށްރަށް އިސްލާމް ކުރައްވަން އުޅުއްވިއޭ. ދެން އަލިޚަތީބު ތަކުރުފާނު ފެންވަރާލާގެން ދުރުވެ އަނބިކަމަނާ ގެޔަށް ވަންނަވާ ކޭނބަލާން ރޭނިންޖަށް އޮށޯންނެވި. އޭގެ ދެބޭން ރަށްރަށަށް އަރާ ރަށްރަށް އިސްލާމް ކުރައްވާ އަލިދަންމަތިވެގެން އަންނާ ހެދީމާ ރާއްޖެމައްޗަށް ނުކުންނަވަން ބޭބެ ގޮވައިގެން ދުރުވަން ކަމަކު ދުރުވެ ތަކަންދޫ ބޭރުގަ ދޭތި ދޭތި އެއްލާން ހުންނެވި. އަލިދަންމަތި ވެގެން އަންނާ ހެދީމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ހަސަނާވެ ދެބޭންގެ ބޭބެގެ ޚަބަރެއް މިރޭ މިދެން ނުވިއްޔޭ. ބޭބެގެ ޚަބަރު ބަލާން މިތާ ތިބޭ މެޖެނުވެ ދެބޭންގެ ހިލަވަޅު ރާއްޖެއަށް ވެދާނެ. މިރޭ ބޭބެގެ ޚަބަރު ނުވިއްޔޭ. ދެން މާދަމާ ރޭ ދުރުވެ ބޭބެ ގޮވައިގެން ދުރުވާނީ. އެހެން ކިޔުއްވާ އަލިދަންމަތި ވެގެން އަންނާ ހެދީމާ ދެބޭން ރާއްޖެމައްޗަށް ނުކުންނެވި. އިރު ދުނިޔެމައްޗަށް ފަޅާލިތަނާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ހަސަނާވެ ހުންގާނުގަ ހިއްޕަވާށޭ. އެހެން ކިޔުއްވާ ހަސަން ތަކުރުފާނު އަތާ ހުންގާނު ދެއްވާ މުޙައްމަދު ތަކުރުފާނު ގެދޮރަށް ވެންނެވި. އެދުވަހު އިރު ދުނިޔެމައްޗަށް ފަޅާލިތަނާ އަލިޚަތީބު ތަކުރުފާނު ހޭވެރިކަވެގެން ފުންމާން ތެދުވެ ދެފައި ކުރިއަށް ބާރުލާ ދުވެފައި އެދިޔަ ގޮސް ތުނޑިއަށް ނުކުމެ ބެލިއިރު ދެބޭންގެ އޮޑިއެއް ފެންނާކަށް ނެތި. އަލިޚަތީބު ތަކުރުފާނު ބުނުއްވި ދެބޭންގެ ޚަބަރެއް ވޭތޯ ބަލާން ދޭތަ ދޭތި އެއްލާން ރަށްބޭރުގަ ތިއްބަވާނެ. ތިއްބަވާ ތިމާ ޚަބަރެއް ނުވީމާ އެ ދުރުވީއޭ. ދެން މާދަމާ ރޭ ދުރުވީމާ މާދަމާ ރޭންނޭ ފުރުއްވާނެ. މާދަމާ ރޭ ވާންދެން މިރަށުގަ ރައްޔިތުންނަށް ނުފެނި މިރަށުގަ ހުރެވޭތޯ ބައްލަވާނަމޭ. މިހެން ހިއްތަވާ ދުރުވާ އަނބިކަމަނާގެ ވަންނަވާ ރައްޔިތަކަށް ވެސް ފެންދާންތީ އަނބިކަމަނާގެ އެތެރެގޭ އެތެރޭގެ މާދަމާ ރޭ ވާންދެން ފިލާ އޮންނަ. ދެން މުޙައްމަދު ތަކުރުފާނު ނިދިނޭވާގެ އަޑު އަހާފަ ހަސަން ތަކުރުފާނު ހިއްތެވި. ބޭބެ ރަށުގަ ލުނގި ލުނގި ކަންއަޑު ކިހިލީގަ ލާފަ ހިނގާއިރު އަންހެންކުދިން ގާތުގަ ބުނުއްވާ ބަހުގެ އަޑު އަހަމޭ. ހަދާ ވިދާ ކަނާނަމޭ، ނާނާ ފާރު ކުން ފަރުމާނު ބިންދާނަމޭ. އޮޑި ރާއްޖޭން ދަށްވީ ކަމަކު އުޑުތަނަކުން ވާޖެހެނީވޭ، ކަނިކުރަދީ ދެކޮޅު ތިބި އަނބުރާ ރާއްޖެ ހިފާނަމޭ. ބުނުއްވާ ބަހުގެ އަޑު އަހަމޭ. އެހެން ވިއްޔާ ބޭބެ ބުނުއްވާ ބަހުގެ ފޮނިކަމާ މީރުކަމާ އަދު ދެކޭނަމޭ. އެހެން ހިއްތަވާ ޙަސަން ތަކުރުފާނު ބުނުއްވޭ ދަންނަހެލާ ހުރީ ކީއްވެފާއޭ؟ މާރިޔާ ނަގާ ސާމަވަރޯ ޖައްސާލޭ. ލައްބައޭ ނަންގެފާ ދަންނަހެލު މާރިޔާ ނަގާ ސާމަވަރޯ ޖައްސާފާ މާރިޔާ މައްޗަށް ގާވިޔާ ނަގާ ބޮޑުރިޔަލު ވާގަންނަވާ އޮޑި ރާއްޖޭން ދަށްކުރެއްވި. އަހަރެން މަލަބާރިން ހަތްގުރާބު މީހުން ރޭ ނުނިދާ ދުވާލު ނުދާ ސަފަރުވެރިން ގާތު އަހަމުން އަދި ރަށްރަށަށް އަރާ ރައްޔިތުންކުރެ އަހަމުން މިހެން ދަތުރުކޮށް ދުއްވާ އެދުވަހު އިރު ދުނިޔެ މައްޗަށް ފަޅާލިތަނާ މަލަބާރިންގެ މީހުންގެ ހަތްގުރާބު މީހުން ތަކަންދުއަށް ދޫކުޅޭ. ދޫކޮށް އެރަށުގެ ރައްޔިތުން ގާތުގަ މަލަބާރި މީހުން ބުނެއްޕޭ ކަލޭމެން އުތީމު ތިންބޭން ދުށީމުހޭ. އެރަށުގެ މީހުން ބުނެއްޕޭ ނުދެކެމު. އެރަށުގަ އޭގެ ޚަބަރު ދެނެހުރި މީހުން ތިބީތާއޭ. ބައެއް މީހުން ބުނެއްޕޭ ތިންބޭން ގޮތެއް ނޭނގޭ، ތިންބޭން ކުރެ އެއްކުއްޖަކު މިރަށުގަ ވެއްޖެ. މަލަބާރިން ހަތްގުރާބު މީހުންނަށް މިޚަބަރު އިވީމަ މަލަބާރި މީހުން އަރާގަތީ ރަށަކަށް ބަރަވެލި ގަނޑެއް އަރާގެން ހެންނެ. އަރާގެން ގޭގައި ވަދެ ބަލަނީ ކިހިނަކުންހޭ. ގޭގޭގެ އަށިތަންދޮރަށް ދަންދެން، ކޮހާރާ ބަނޑަހަގެއަށް ދަންދެން، ގޭގޭގެ މައްޗަށް ދާންދެން، ބަދިގެ ދުމައްޓަށް ދާންދެން، އުޅިއައްޓަށް ދާންދެން މިހެން ހޯދަމުން އަލި ޚަތީބު ތަކުރުފާނު ފިލާ އޮއްވާ ހޮޅީގެ މީހުން ދެކިގެން ހިފާގަނެގެން ދަމާ ނެރެ ބަހައްޓާފަ އަލި ޚަތީބު ތަކުރުފާނުގެ ބޯ ޖެހިޖެހިން ކަނޑާލެއްޕެ. ކަނޑާލައިގެން ބޯ ހިފާގެން ހަތްގުރާބު މީހުން މާލެ ދާން ފުރެއްޕެ. ދެން ރަށުގަ ތިބި އިސްލާމުންގެ މީހުން އަލި ޚަތީބު ތަކުރުފާނުގެ މަސްގަނޑު ކަފުންކޮށްފަ ރަށްމެދުގަ ވަޅުލާފަ ޒިޔާރަތް އަރުވެއްޕެ. ދެން އެދުވަހުގެ މެންދުރަށް އިރުއެރިތަނާ ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ ދަނޑެހެލާވެ، މާރިޔާ ބަރަކީ ދަށަށް ދަމާ ކުޑަކޮށްދޭށޭ. ދަނޑެހެލު ލައްބައޭ ނަންގެން މާރިޔާ ދަމާ ކުޑަކުޅައި މުޙައްމަދު ތަކުރުފާނު ގެދޮރުގަ އޮންނަވާފަ ނިދިހަމަ ކުރައްވާ ތެދުވެންނެވިއޭ. މުޙައްމަދު ތަކުރުފާނު ބޭރަށް ނުކުންނަވާ ހުންގާނުގަ ހިއްޕަވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާވެ، އޮޑި މިހިރީ ރާއްޖޭން ދަށްކޮށްފާތާއޭ. އޮޑި ރާއްޖޭން ދަށްކުޅައީ ކީއްވެގެންހޭ؟ ޙަސަން ތަކުރުފާނު ހިއްތެވިއޭ ތިމަން މިކުޅަ ކަންތަކާ މެދުގަ ބޭބޭ ރުޅިބަހެއް ނުއޮންނާނީ ކީކޭ ނަންގަތިޔާ ބާވޭ. އެހެން ހިއްތަވާ ޙަސަން ތަކުރުފާނު ނަންގަތޭ ބޭބޭވެ، ތިންބޭން ހޯދާށޭ މަލަބާރިންގެ މީހުން ރޭ ނުނިދާ ދުވާލު ނުނިދާ އެތިބަ ދުއްވަނީ. މިހާރު ދެބޭންގެ ބޭބޭ މަލަބާރިންގެ މީހުން ހޯދާން ގަސްދުކޮށްފަ ނިކުމެ ކަނޑުއޮޅި ކަނޑުއޮޅީގަ ތިބޭނެ. އެހެންވެގެން ބޭބޭ ނިދިކުރައްވާފަ އޮތީތީ ގޮވާލަން ނުކެރިގެން އޮޑި ރާއްޖޭން ދަށްކުޅައްޔޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަނޑެހެލާވެ، ޙަސަނު އެބުނި ގޮތް ވާނީ ހަމަ އެހެންނޭ. ޙަސަން ތަކުރުފާނު މިކުރެއްވި ކަންތަކާ މެދުގަ ބޭބޭގެ ރުޅިބަހެއް ނެތީމާ، ޙަސަން ތަކުރުފާނު ނަންގަތޭ ބޭބޭވެ، އޮޑި ރާއްޖޭން ދަށްވީ ކަމަކު އެއީ ތިހާ ހީވާނެ ކަމެއް ނޫންތޯއޭ. ބޭބޭ ރަށުގަ ލުނގި ކަންގަނޑު ކިހިލީގަ ލާފަ ހިނގާއިރު އަންހެން ކުދިން ގާތުގަ ބޭބޭ ބުނުއްވާ ބަހުގެ އަޑު ތިމަންނާ އަހަމޭ. ހަދާ ވިދާ ކަނޑާނަމޭ، ނާނާ ފާރު ކުން ފަރުމާނު ބިންދާނަމޭ. އޮޑި ރާއްޖޭން ދަށްވީ ކަމަކު އުޑުތަނަކުން ވާޖެހެނީވިއްޔާ، ކަނިކުރަދީގެ ދެކޮޅު އޮތީވިއްޔާ އަނބުރާ ރާއްޖެ ހިއްޕަވާނަމޭ. ބުނުއްވާ ބަހުގެ އަޑު އަހަމޭ. މިއޮއްގެން އުޑުތަނަކުން ވާޖެހެނީ ނޫންތޯއޭ. ކަނިކުރަދީގެ ދެކޮޅު އެއޮއް ފެންނަނީ ނޫންތޯއޭ. ނިކަން އަނބުރާ ހިއްޕަވާ ބައްލަވާށޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަނޑެހެލާވެ، މާރިޔާ ނަގާ ސާމަވަރު ޖައްސާދޭށޭ. ލައްބައޭ ނަންގެން ދަނޑެހެލު މާރިޔާ މުހާ މާރިޔާ ނަގާ ސާމަވަރު ޖެއްސީމާ އުތުރު އަތަށް އަނބުރާލެއްވި. އުތުރު އަތަށް ދުއްވާ ބަހައްޓާ ދެކުނު އަތަށް އަނބުރާލެއްވި. އަނެއްކާ ދެކުނު އަތަށް އަނބުރާފަ ބަހައްޓާ އުތުރު އަތަށް އަނބުރާލެއްވި. އުތުރު އަތަށް ހިނދުކޮޅަކު ދުއްވާ ބަހައްޓާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަނޑެހެލާވެ، ހުރީ ކީއްވެބާ؟ ނިކަން ކުނބުދަނޑިމައްޗަށް އަރާ ބަލާބަލާށޭ. މާތްރަސްކަލާނގެ އަމުރާ އިރާދަ ކުރެއްވިޔާ ދިވެހިރާއްޖެ ފެންމަތީގަ އޮތީވިއްޔާ ފެންނާން އޮންނާނެ. ލައްބައޭ ނަންގެން ދަނޑެހެލު ކުނބުދަނޑިމައްޗަށް އަރާ ހިންދަމާލާފަ ގޮވާލިއޭ އެއްރަށް ފެނޭ، ދެރަށް ފެނޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަނޑެހެލާވެ، ކޮން ދެރަށެއް ހީވޭ؟ ދަނޑެހެލު ނަންގަތޭ ކަނަމަނަޔާ ނާގޯއްޓާ ދެރަށް ނަގާ ބޮޑުކުރޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަނޑެހެލާވެ، މާރިޔާ ދަމާ ބަރަކީ ދަށަށް ކުޑަކޮށްލަދޭށޭ. ލައްބައޭ ނަންގެން ދަނޑެހެލު މާރިޔާ ބަރަކީ ދަށަށް ދަމާ ކުޑަކުރީމާ ރާއްޖެމަތީގަ އޭގެ ދެބޭން ދެއަތަށް ދޭތި އެއްލާން ތިއްބެވިއޭ. ދެން މިވާހަކަ މިހިސާބަށް ކުރުވިއޭ. ދެން އެއްކަލަ މަލަބާރީގެ މީހުން އަލި ތަކުރުފާނުގެ ބޯ ހިފާ މާލެ އައިސް ހަތްގުރާބުގެ ބޭކަލުން އެ ބޮލުން އަނދިރި އަނދިރިނަށް ވެދުން އަޅައްޕެ. އޭރުގަ މިތާނގާ ފަނޑިޔާރު ކަމުގަ ހުންނެވީ ޝީރާޒީ ފަނޑިޔާރު ކަލޭފާނެ. ފަނޑިޔާރު ކަލޭފާނު މިވާހަކަ އައްސަވާ އެދުވަހު އޮއްސުނު އިރާއެކީގަ އޭނާ ރަށުތެރެއަށް ނުކުންނެވި. ނުކުންނަވާ އޭރުގަ މިރަށުގަ ތިބި އިސްލާމު ގޭގޭ ދުރު އެމީހުން ގާތުގަ ފަނޑިޔާރު ކަލޭފާނު ބުނުއްވިއޭ ކުދީންނޭވެ، ރާއްޖެ އިސްލާމް ކުރާން އުތީމު ތިންބޭން ފެށި ވާހަކަ މާލެއަށް ޚަބަރު ވެފައިވަނީ. އެވާއިރު އަނދިރި އަނދިރިން މަލަބާރީގެ ހަތްގުރާބު ފުރުވައިގެން ތިންބޭން ކުރެ އެއްކުއްޖެއްގެ ބޯ އެމީހުން ކަނޑާލައިގެން ގެނެއްސިއޭ. އެހެންވީއިރު އަހަރުމެން އިސްލާމު އެމީހުންނަށް އެބޯ ދޫކޮށްލާފަ ތިބުމަކީ ހަމަކަމެއް ނޫނޭ. އެހެން ކިޔުއްވާ ނަސޭހަތް ދެއްވާ ދުރުވެ ފަނޑިޔާރު ކަލޭފާނު ރޭނިންޖަށް އޮށޯންނެވި. ދެން އެމީހުން ނިދާ ފާހިލު އަބުނީމާ ފަނޑިޔާރު ކަލޭފާނު ތެދުވަންނަވާ ބެއްލެވިއިރު ފަނޑިޔާރު ކަލޭފާނު ބުނުއްވި ގޮތަށް ރުހި ގަބޫލުވެގެން ފަނޑިޔާރު ކަލޭފާނު ގޮވަހިތެރެއަށް ވަނީ އިސްލާމުގެ މީހުން ޖަމާވެފައި. ދެން ފަނޑިޔާރު ކަލޭފާނު ހިތްއުފާ ކުރައްވާ އިސްލާމުގެ މީހުންނާގެން އޭނާ ނުކުންނެވި. ނުކުންނަވާން ދުރުވެ އަނދިރި އަނދިރިން ކޯލު ކާރީގަ އިސްލާމުގެ މީހުން ބައިތިއްބާ ފަނޑިޔާރު ކަލޭފާނު އެރޭ މެންދަމުގަ އަނދިރި އަނދިރިން ކޯލަށް ވަންނަވާ އަލީ ޚަތީބު ތަކުރުފާނުގެ ބޯ ވަގަށް ނަގާގެން އިސްލާމުގެ މީހުން ގޮވައިގެން ބޯ ހިއްޕަވައިގެން ފަނޑިޔާރު ކަލޭފާނު ދުރުވީ މާލެ އަތޮޅު ފުނަދުއަށޭ. ފުނަދުއަށް ދުރުވެ ބޯ ކަފުން ކުރައްވާ އެރަށުގަ ވަޅުލާ ޒިޔާރަތް އަޅުވާފަ އަލިދަންމަ ތިބާރަ އިސްލާމުންނާއި ޝީރާޒީ ފަނޑިޔާރު ކަލޭފާނު މާލެ ދުރުވެންނެވި. ދެން އެރޭ ރޭކޮށްފަ ވިލުނު އައްޔާއެކީގަ ތެދުވެ ބެލިއިރު، އިއްޔެގަ މަލަބާރީ މީހުން ގެނާ ބޯ ކޯލުގަ ނެތިގެން އަނދިރި އަނދިރިން ނޫސް މާލެ ތެރެއަށް ނުކުމެއްޖެ. ނުކުމެގެން މާލެ ތެރޭގަ މިވާހަކަ ހިނގާތާ 8-9 ދުވަހުގެ ތެރޭގަ ފަނޑިޔާރު ކަލޭފާނާ އެކީގަ އެރޭ އެކަންތައް ކުރާން ދިޔަ މީހަކު ހިތުގަ ޖެހުނޭ. މިކަން މިވީ ގޮތަށް އަނދިރި އަނދިރިން އަރިހުގަ ދެންނެވިޔާ ތިމަންނާއަށް ވަރަށް ބޮޑު މުސާރަ ލިބޭނެ. މިހެން ހިތާ އަނދިރި އަނދިރިން ގާތުގަ މިވާހަކަ ބުނީމާ އަނދިރި އަނދިރިން އޭނާގެ ފަހުލަވާންނާ ދިމާއަށް އެނބުރިފަ އަނދިރި އަނދިރިން އަމުރު ކުރޭ. ޝީރާޒީ ފަނޑިޔާރު ކަލޭފާނު ގެންގޮސް ގަސްތަރަ ނެރެފަ ސިއްލިމަތީ ހަނިމާދޫއަށް ފޮނުވާލާށޭ. ދެން އެމީހުން އެހެން ހަދާފި. ދެން އެއްކަލަ ހަތް ގުރާބުގެ މީހުންނަށް އެތިން މުސާރައަށްވުރެ ބޮޑު މުސާރަ ދީފަ އަނދިރި އަނދިރިން އަމުރު ކުރޭ. ތިންބެން ކުރެ އެކެކޭ ތި އަތުވި. އައި ދެބެން ތިބޭނެ. ކަލޭމެންނަށް އަތުވި ގޮތަކުން އަތުލާން ގެނެސްގެން ދެން ކަލޭމެން އަވަހަށް ގޮސްދޭށޭ. އެހެން ބުނީމާ ދިން މުސާރައާ ގަބޫލުގަ މަލިބާރީގެ މީހުން ހަތް ގުރާބާގެން އުތީމު ދެބެން ހޯދަން ދުއްވަނީއޭ. ދުއްވާ ސަފަރުވެރިން ކުރެން އަހަމުން ރަށްރަށަށް ލަފާ ރަށްރަށުގެ ރައްޔިތުން ކުރެން އަހަތެ. ކަލޭމެން އުތީމު ދެބެން ދުށީމުހޭ. އެހެން މިމީހުން ދުއްވަނީ. އިރުއޮއްސި އެއްދަން ހުސީމާ އޭގެ ދެބެން ކަނަމަޔާ ނާގޯއްޓާ އެރޭ ތެރެއިން ވަންނަވާ ތިލަދުންމަތިން އެކިރޭ އެކި ރަށަށް އަރުވާ އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވައޭ. ދުވާލު ހާއިރުގަ ރާއްޖެމަތީގަ ދޭތި އެއްލާން ހުންނަވައޭ. ދެބެން ދެދަމު ނިދިކުރައްވާ އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވަންނަވާމޭ. އޮޑިން ކޮއްތުބާފެންދަރު ހުސީމާ މަލިކަށް ދުރުވަންނަވާ ކޮއްތުބާފެންދަރު ލައްވައިގެން އިރުއޮއްސި އެއްދަން ހުސީމާ ކަނަމަނިޔާ ނާގޯއްޓާ އެރޭ ތެރެއިން ވަންނަވާ އެކިރޭ އެކިރަށަށް އަރުވާނެ. ދޮނަކުޅި ދޮންރާވެރި ކަލޭގެ އައްޑުއަހުން މަރޮއްޓަށް ރިޔާބައި ރައްދު ކުރޭމޭ. މަރޮށީ ރާވެރި ކަލޭގެ އައްޑުއަހުން ރިޔަލެއް ފަހާ ކަނިމައްޗަށް ލާމޭ. އުތީމު ދެބެން ހުކުރު އައްޑުއަހުން ރިޔަލެއް ބާ ކުރައްވާމޭ. ތިލަދުންމަތީ 33 ރަށް 4 މަސް 6 ދުވަހުން އިސްލާމް ކުރައްވާ ދެބެން ރާއްޖެ މައްޗަށް ނުކުންނެވި. ރާއްޖެމަތީގަ ދޭސަ ދޭތި އެއްލާން ހުންނަވާފަ އިރުއޮއްސި އެއްދަން ހުސީމާ ކަނަމަނިޔާ ނާގޯއްޓާ އެރޭ ތެރެއިން ވަންނަވާ ތިލަދުންމަތި ދުއްވާފަ ދުރުވެ މިލަދުންމަޑުލު ވެންނެވި. އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވައޭ. އިސްލާމް ކުރައްވާ އިރުގަ ރާއްޖެމަތީގަ ދޭސަ ދޭތި އެއްލާން ހުންނަވާފަ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ހަސަނާވެ. އޮޑީގެ ފެހިބަރު ވެއްޖެ. އޮޑި ބީއްސާނީ ކޮން ރަށަކަށްހޭ؟ ހަސަން ތަކުރުފާނު ނަންގަތޭ ބޭބޭ އޮޑި ބިއްސާނެ ރަށެއް ދެނެލައްވާނީ ބޭބޭ ނޫންތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ހަސަނާވެ. ހަސަނޭ ބައްޕަޔާ އެކީ ގިނަ ދަތުރު ކުރި. ފަޅު ތަރާފަތޭހެން އޮތީ ކޮން ރަށެއްހޭ؟ ހަސަން ތަކުރުފާނު ބުނުއްވިއޭ ފަޅު ތަރާފަތޭހެން އޮންނާނީ މިލަދުންމަޑުލު ކޮރިނބޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ހަސަނާވެ ތިހެންވިޔާ ދެބެން އޮޑި ބިއްސާނީ ކޮރިނބަށޭ. އެހެން ކިޔުއްވާ އިރުއޮއްސި އެއްދަން ހުސީމާ އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވަންނަވާ ކަނަމަނިޔާ ނާގޯއްޓާ އެރޭ ތެރެއިން ދުރުވެ ކޮރިނބަށް ދޫކުރައްވާ އޮޑިކަންވާރު އެއްގަމަށް ލައްވާ އޮޑިހެލާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަންނަހެލާ ރުއްރުކަން އަރާ ފުޅަފިކޮޅެއް ކޮރާލަން އުޅޭހެރޭ. ލައްބައޭ ދަންނަވާ ދަންނަހެލު ފުޅަފި ކަނޑާ ހިނގައްޖެ. ދެން ކޮރިނބީ ކަނޑިންމައިން އޮޑިއަށް ރިޔާ އެރިތަން މަލިބާރިންގެ ހަތްގުރާބުގެ މީހުން އެއާ އައިސް ކޮރިނބީ ކަނޑިންމައިން ރިޔާ ދޫކޮށް ހަތްގުރާބު މީހުން ގޮވާ ހަޅޭއްލަވައިފި. ތިމަންމެން ރޭ ނުނިދާ ދުވާ ނުނިދާ ދުއްވާތާ ކިހާ ދުވަހެއް ވެއްޖެހޭ ނުފެނިގެން މިވަނީ. ފެނުނު ރޭގަ ވާނީ މިތަނުންނޭ ނުކުންނާނީ މިތަނުންނޭ ދެން ތިއޮތީ އަތުވެފައޭ ކިޔާ ހަޅޭއްލަވައި އަޑޭ ދަނޑހެލު ރުކެއް ކުރީގަ ވެފަ އެހި. އަހާފަ ދަނޑހެލު ގޮވާލީ މުޙައްމަދު ތަކުރުފާނުވޭ ކަނޑިންމާމަތީ ހާދަ ނާމާން ރެއެކޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަނޑހެލާ ހަޅޭ ނުލަވާ އަވަހަށް ފައިބާ ފުޅަފިކޮޅެއް އަންދާ އަވަހަށް ދެލިކޮޅެއް ތައްޔާރު ކޮށްދޭހެރޭ. ދަނޑހެލު ލައްބައޭ ނަންގަތެ. ދެން މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ހަސަނާވެ. ހަސަނު އެއޮތް ދަގަނޑު ތިލަވަރު ހިއްޕަވައިގެން ފުއްޓަރަން ނެރެއް ނޮޅާން ދުރުވަންނަވާހެރޭ. ނެރު ނޮޅާ އަވަދިވެފަ ނޫނީ ތިލަވަރު ކޮޅަށް ނުޖަހާތި އިނގޭ. ލައްބައޭ ކިޔުއްވާ ހަސަން ތަކުރުފާނު ނެރު ނޮޅާ ނުކުންނެވި. ދަނޑހެލު ފުޅަފި އަންދާ ދެލި ތައްޔާރު ކުރަނީ. މުޙައްމަދު ތަކުރުފާނު ދުރުވެ އޮޑީގެ ދެލި ޖަހާ ދެއްވި. އަލީ ހާޖީއާ ހަސަން ހާޖީއާ ދަނޑހެލާ މީގެ ތިންކަލުން އޮޑީގެ ދެލިލާ އަވަދި ކުރެވީމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އަލީ ހާޖީއާ ހަސަން ހާޖީއާ ތިޔާ ދެބެން ތަރައްޕަން ހިފައިގެން މޫދަށް އެރޭހެރޭ. ދަނޑހެލު އޮޑި ހިފަހައްޓާށޭ. ލައްބައޭ ނަންގެން ދަނޑހެލު އޮޑި ހިފަހައްޓައިގެން ހުރީ. އޭގެ ދެބެން ތަރައްޕަން ހިފައިގެން މޫދުގަ ތިބި. މުޙައްމަދު ތަކުރުފާނު 80 މުރުގެ ހުދުފޭލި ހިއްޕަވައިގެން ދުރުވެ އެ ހުދުފޭލިން ތިންފަށް ޖައްސަވާލާފަ ކޮޅުފަސްކޮޅު މަޖިލުގެ ފުއްބުރުގަ ހުދުފޭލި ޖައްސަވާ ފޭލިގާ ކޮނޑުފުޅު އެޅުއްވި. ކޮނޑުފުޅު އަޅުއްވާ މުޙައްމަދު ތަކުރުފާނު ގޮވާލިއޭ ދަނޑހެލާ ހުސިޔާރޭ ދެބެންގެ އޮޑި އިނގޭ. އޮޑި ނަމަނަމަ ވައްޓާ ނުލާތި އިނގޭ. ދަނޑހެލު ލައްބައޭ ނަންގަތެ. ދެން މުޙައްމަދު ތަކުރުފާނު މާތްރަސްކަލާނގެ ކެޔޮފުޅަށް ޙަމްދާ ޝުކުރު ކުރައްވާ އެދުރުބޭކަލުން މަތިން ހަނދުމަ ކުރައްވާ އޮޑިބާލަން ހިއްޕެވި. ހިއްޕެވި ވަގުތު އޮޑި ހުރިތަނުން ހަލާލި. ހަލާލީއްސުރެ ފުންނުވަނީސް ހަމަ އެއްތާކު ހުއްޓާނުލެއްވި. އޮޑި ފުންކުރައްވާ ހުދުފޭލި ކޮނޑުން ނައްޓަވާ ބެއްލެވިއިރު ހުދުފޭލިން ނުކެނޑި ހުރީ ތިންފަށޭ. ފުންވެގެން ދިޔަ އޮޑިއަށް އަރުވާ އޮޑިކަންވާރު އޮޑިއަށް ލައްވާ އޭގެ ތިންކަލުން އޮޑިއަށް އަރުވާ އޮޑިޔާގެން ފުރުއްވި. ފުރުއްވާފަ ފަޅުތެރޭގަ ދޭސަ ދެކަނި ހަމަޔަށް އަނބުރާ އަނބުރާ ހުރިއްޔޭ. މަލަބާރީގެ ހަތްގުރާބު މީހުން ކަނޑިންމާމަތީ ތިބެގެން ހަޅޭއްލެވި. އަނބުރާ އަނބުރާ ހުންނާނެ ކަމެއް ނެތޭ. ވަނީ މިތަނުންނޭ ނުކުންނާނީ މިތަނުންނޭ. ދެން ނެރުނޮޅަމުން ނުކުންނެވިއިރު އުރައިން ފަޅާ ހުރި މާބޮޑު ގަލެކޭ. އެގާ ވައްޓާލައްވާނީ ހިއްތަވާ ގާދޮރަށް ފޭބެނޭރު އިސްކޮޅެއް ނުޖެހޭ. އުޅުއްވާ އުޅުއްވާ ގާ ވައްޓާ ނުލެވުނީމާ ހަސަން ތަކުރުފާނު ހިއްތެވިއޭ. ދެނެއް ތިލަވަރު ކޮޅަށް ނުޖަހައެއް ނުހުންނާނަމޭ. އެހެން ހިއްތަވާ ގާމައްޗަށް އަރުވާ ދަގަނޑު ތިލަވަރު ކޮޅަށް ޖެއްސެވިއޭ. މުޙައްމަދު ތަކުރުފާނު ދެކިލައްވާ މުޙައްމަދު ތަކުރުފާނު މާތްރަސްކަލާނގެ ކެޔޮފުޅަށް ޙަމްދާ ޝުކުރު ކުރައްވާ އެދުރުބޭކަލުން މަތިން ހަނދުމަ ކުރައްވާ އޮޑި ނެރަށް ދޭލާލެއްވި. ދީލާލެއްވި އޮޑި ގަލެއްގާ ޖެހުނެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ މީ ހިލަ ފަށަނެ ދަގަނޑު ވަވަތޭ. ކަލޯ ގަލާ ބޯ ލަނބާލާށޭ. އެއަށްފަހު އެންމެ އަކިރިކޮޅެއް ގަހުކޮޅެއްގާ އޮޑި ނުޖެހި ދާލެއް ރީތިކަމުންތާ ހަސަން ތަކުރުފާނު މީގެ ކުރިޔަކުން ދުވަހަކުވެސް އޮޑި ދުވާ ތަނެއް ދެކިއެއް ނުލައްވައޭ. އެހެންކަމުން ހަސަން ތަކުރުފާނު އަރާ ހުންނެވި ގާމައްޗަކުން ހަނދުމަފުޅެއް ނެތޭ. އޮޑި ބަލަހައްޓައިގެން ހުންނެވިއޭ. ގަލާ ދާތި ގާތަށް އޮޑި އައި ފަހުން ހަސަން ތަކުރުފާނު އަރާ ހުންނެވި ގާމަތިން ހަނދުމަފުޅުވި. ހަނދުމަފުޅުވެގެން ހަސަން ތަކުރުފާނު އާ ދެބެންގެ އޮޑިއޭ ކިޔުއްވާ އަތުގައި އޮތް ދަގަނޑު ތިލަވަރު އެ އޮޑިއަށް އެއްލެވިއޭ. އެއްލަވާފަ ހަސަން ތަކުރުފާނު މާތްރަސްކަލާނގެ ކެޔޮފުޅަށް ޙަމްދާ ޝުކުރު ކުރައްވާ އެދުރުބޭކަލުން މަތިން ހަނދުމަ ކުރައްވާ އޮޑީގެ ދިނުވާކޮޅު މައްޔެލުގާ ކޮނޑުބިއްދި ބާރަށް އެއޮއްބޮޑު ގާ އުރަޔަށް ބިންދައިގެން ހިނގައްޖެ. އޮޑި ފުންވެގެން ހިނގައްޖެ. ފުންވެގެން ދިޔަ އޮޑިއަށް ހަސަން ތަކުރުފާނު އެރުއްވި. އެރުވީމާ ދަނޑހެލު ނަންގަތޭ ވަރަށް ރަނގަޅު ކަމެކޭ މިރޭ ތި ކުރެއްވީ. ހަސަން ތަކުރުފާނު ބުނުއްވިއޭ ދަނޑހެލާ ކޮންކަމެއްހޭ؟ ދަނޑހެލު ނަންގަތޭ އެއޮއްބޮޑު ތިލަވަރިން ޖެހުނު ޖެހުނުން އަލީ ހާޖީ އެއޮތީ ބޯފަޅައިގެން ގޮއްސޭ. ހަސަން ތަކުރުފާނު ބުނުއްވިއޭ އަލީ ހާޖީއޭ ނިކަން ދައްކާބަލާށޭ. އެހެން ކިޔުއްވާ ދުރުވެ އަލީ ހާޖީގެ ބޮލުގަ އަތްލާފަ ބުނުއްވިއޭ އަލީ ހާޖީއޭ ހިތްވަރު ދެރަނުކުރާށޭ. ފެޅުނު ތަނަށްވުރެ ބޮޑީ ނުފެޅޭ ތަނެއް. ފެޅުނު ތަނަށް އާ ހަމަ އާ މަހާލާނެ. ބޭބެގެ ހޮރީގަ ބޭސް ހުންނާނެ. އެހެން ކީއްވާ ދުރުވަންނަވާ؟ މުޙައްމަދު ތަކުރުފާނުގެ ލިޔާގަތުން ދާން ހުޅުވާލައްވާ އަތަށް ތެޔޮފޮދެއް އަޅުއްވާ ދުރުވެ، ދިރުމާކޮޅަށް ނުކުންނަވާ ބަދިގެއަށް ވަންނަވާ ބަދިގެއަށް އުނދުން ކޮށިން އަޅިކޮޅެއް އަތަށް އަޅުއްވާ ތެލާ އަޅިޔާ ގަރާފަ އަލިހާޖީގެ ބޮލުގަ ޖެއްސެވި. އޭގެ ދެބެން އޮޑިޔާގެން ނުކުންނެވި ތަނެއް މަލަބާރިންގެ ހަތްގުރާބުގެ މީހުން ދުރި. ދެކެފާ އެހަކު އަނެކަން ހަތްގުރާބުގެ މީހުން ދެކަނި ހަމަޔަށް އަނބުރަމުން ރަށްމައްޗަށް އަރާތަން ދެކިލައްވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑުހެލަ މާރިޔާ ބަރައްކިޔަލި ދަށަށް ދަމާ ކުޑަކުރާށޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވި ބޭބެމެން ކޮންމެ ކަމެއް ސައްދަވާނީ ކުޅިވަރަކަށްވިއްޔާއޭ. ބޮޑުރިޔަލު ވާގަންނަވާ ބާއްވަނިކޮށް އެސޮރުމެން ދިޔަތަން ނޭނގި ފިލާ ރައްކާވެދާނެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ޙަސަނާއި ބަސްމަދު ކުރައްވާށޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވި މަތަން އަވާ އަނގާމެއް ނުބުނާނަމޭ. ދެން މާރިޔާ ދަމާ ކުޑަކުރައްވާ އޮޑިޔާގެން ދަތުރުކޮށް އޮޑިޔާގެން ދަތުރުކުރައްވާ އަރުވާ ގުރާބުތައް ދެކަނި ހަމަޔަށް އަނބުރާ ރަށްމައްޗަށް އަރާފާ ދެބޭންގެ އޮޑިޔާ ދިމާ ކުރީމާ ޙަސަން ތަކުރުފާނު ބުނުއްވި ދަނޑުހެލާވެ. ބޭބޭމެން ރަށުގަ ލުނގީ ކަންގަނޑު ކިހިލީގަ ލާފާ ހިނގާއިރު އަންހެން ކުދިން ގާތުގަ ބޭބެ ބުނާ އަޑު އަހަމޭ. ހަދާ ވިލާ ކަނޑާނަމޭ، ނާނާ ފާރު ކުނބު ފަރުމާނު ބިންދާނަމޭ، ނިކަން އެއިން ގުރާބެއް ކުނބެއް ފަރުމާނެއް ބިންދާލަ ބަލަހަރޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ޙަސަނާއި ބަސްމަދު ކުރައްވާށޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވި މަތަން އަވާ އަނގާމެއް ނުބުނާނަމޭ. ގުރާބުތައް އާގޮތަށް އައިސް ބަޑިފަރަށް ގާތްވީމާ ޙަސަން ތަކުރުފާނު ބުނުއްވި ދަނޑުހެލާވެ. ބޭބޭމެން ރަށުގަ ލުނގީ ކަންގަނޑު ކިހިލީގަ ލާފާ ހިނގާއިރު އަންހެން ކުދިން ގާތުގަ ހައްތާވެސް ބިންނަވަނީ އެކަހަލަ ފެންނެއް ބޮޑު ކާއްޓެއް. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ޙަސަނާވެ ކޮއެފުޅާވެ. ނިކަން ބަސްމަދު ކުރައްވާށޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވި މަތަން އަވާ އަނގާމެއް ނުބުނާނަމޭ. ގުރާބުތައް ގާތްވަމުން އަންނާން ފެށީމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑުހެލާވެ އެއަށް ފެންނަ ރިޔަލު ފަންގިން އިލޮށިކޮޅެއް ގެންނާށޭ. ދަނޑުހެލު ލައްބައޭ ނަންގެން ރިޔަލު ފަންގިން އިލޮށިކޮޅެއް ގެނެސް ފޯރުކޮށްލިއޭ. ފޯރުކޮށްލިޔާ މުޙައްމަދު ތަކުރުފާނު މާތްރަސްކަލާނގެ ކެޔޮޅު ޙަމްދާ ޝުކުރު ކުރައްވާ އެދުރުބޭކަލުން މަތިން ހަނދުމަ ކުރައްވާ އިލޮށިކޮޅު ދެބުރި ކޮށްލައްވާ ހުންގާނު މައްޗަށް ވައްޓާލައްވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ޙަސަނާވެ. ގުރާބުތަކުގެ މީހުން ކީއްކުރޭތޯ ބަލާށޭ. ޙަސަން ތަކުރުފާނު އެނބުރި ބައްލަވާލައްވާ ބުނުއްވި އަހާ ބޭބޭވެ އެއްގުރާބުގަ އަރާ ބިނދިއްޖެ. އަނެއްގުރާބުގަ އަރާ ބިނދިއްޖެ. ހަތްގުރާބުގަ އަރާ ބިންދާން ދިޔާމަ އެމީހުން އަރަލުން އަރާ އެޅިއްޖެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އެރޭ އެމީހުން އަރަލުން އަރާ އެޅިތަން ބައްލަވާ. އެމީހުން އަރަލުން އަރާ އަޅާފާ ފުރީމާ ޙަސަން ތަކުރުފާނު ބުނުއްވި ބޭބޭވެ އަނެއްކާ އެބައިމީހުން ދެބޭންގެ އޮޑިޔާ ދިމާއަށް އެބައާދޭ. ބޭބޭ ނިކަން ބޮޑުރިޔަލުގަ ވާގަންނަވާ ނިކަން ބާއްވާ ބަލާށޭ. އޭރުން އެބައިމީހުންނަށް ދެބޭން ދިޔަ ނުދިޔަ ތަނެއް ނޭނގި ފިލާ ރައްކާވެދާނެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ޙަސަނާވެ ނިކަން ބަސްމަދު ކުރައްވާށޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވި މަތަން އަވާ އަނގާމެއް ނުބުނާނަމޭ. ދެން ގުރާބުތައް ގާތްވަމުން އައިސް ބަޑިފަރުން ނެޓި ލޮނުތިފަރަށް ގާތްވަމުން އަންނާން ހެދީމާ ޙަސަން ތަކުރުފާނު ބުނުއްވި ބޭބޭވެ އެސޮރުމެން މިރޭ އަންނަ ގޮތަށް އަންނަނިވެ ދެބޭން އަތުނުލިޔަ ނުހުންނާނެ. ދަނޑުހެލާވެ ބޭބޭމެން ހައްތާވެސް ބިންނާނެ އެކަހަލަ ފެންނެއް ބޮޑު ކާއްޓެއް. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ޙަސަނާވެ ނިކަން ބަސްމަދު ކުރައްވާށޭ. ދަނޑުހެލާވެ އެއަށް ފެންނަ ރިޔަލު ފަންގިން އިލޮށިކޮޅެއް ދީބަލާށޭ. ލައްބައޭ ނަންގެން ދަނޑުހެލު ރިޔަލު ފަންގިން އިލޮށިކޮޅެއް ފޯރުވާލި. ފޯރުވާލި އިލޮށިކޮޅުގަ ހިއްޕަވާ މުޙައްމަދު ތަކުރުފާނު މާތްރަސްކަލާނގެ ކެޔޮޅު ޙަމްދާ ޝުކުރު ކުރައްވާ އެދުރުބޭކަލުން މަތިން ހަނދުމަ ކުރައްވާ އިލޮށިކޮޅު ދެބުރިއަށް ކޮށްލައްވާ ހުންގާނު މައްޗަށް ވައްޓާލައްވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ޙަސަނާވެ ގުރާބުތައް ކީއްކުރޭތޯ ބައްލަވާށޭ. ޙަސަން ތަކުރުފާނު އެނބުރި ބައްލަވާ ވިދާޅުވި އާ ބޭބޭވެ އެކަތީ ކުނބު ފަންގިފިލާން އަނެކަތީ ކުނބު ފަންގިފިލާ މަތިން މިހެން ގޮސް ހަތްގުރާބު ކުނބު ފަންގިފިލާ މަތިން ބިންދާން ގޮސް ކޮށިމަތީ ފަރުމައްޗަށް ހަތްގުރާބު ތަޅާ އަރުވާތަން ދެކިލައްވާ ޙަސަން ތަކުރުފާނު ބުނުއްވި ދެބެންނާ އެސޮރުމެން ހަނގުރާމަ ކުރަނީ ކޮށިމަތީ ފަރުމަތީގައޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ޙަސަނާ ތިޔައީ ބުނާން ހަމަނޫން ވާހަކައެކޭ. އެހެން ކީއްވެ ބޮޑުރިޔަލުގަ ވާގަންނަވާ އަލިދަންމަތިވާރަށް ރާއްޖެ މައްޗަށް ނިކުންނެވި. ދެން އެމީހުން ހަތްގުރާބު ސަލާމަތް ކޮށްފާ އޮޑިއޮޑި މަތިން މާލެ އަތުވެއްޖެ. މާލެ އައިސް ހަތްގުރާބު މީހުން އަނދިރި އަނދިރި އަރިހުގަ ދެންނެވި. އުތީމު ދެބެންނާ އަހަރުމެންނާ މީ ހަނގުރާމަ ވެވަރުގެ ބައެއް ނޫނޭ. އޭގެ ދެބެން ފަޅެއް ދޮއްޓަށް ދަނީ ބުރިކޮށް އަޅަމުންނޭ. ދެން އަނދިރި އަނދިރިން ކަރަޔަށް ޚަބަރު ކުޅޭ މަލަބާރިންގެ 40 ގުރާބު އަންނަ. ދެން އޭގެ ދެބެން މިލްދުންމަޑުލުން އެކިރޭ އެކިރަށަށް އަރުވާ އެކިރޭ އެކިރަށް އިސްލާމް ކުރަވޭ. ފަތިސް އަލިދަންމަތި ވާއިރަށް ރާއްޖެ މައްޗަށް ނުކުންނަވާ އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވަންނަވާ އިރުގަ ދެބެން ދެދަމު ނިދިކުރައްވާ ރާއްޖެ މަތީގަ ދޭތިއެއްލާން ހުންނަވައޭ. އޮޑިން ކޮއްތުބައިފެންދަރު ހުސްވީމާ މަލިކަށް ދުރުވެ ކޮއްތުބައިފެންދަރު ލައްވާން ދުރުވެ އިރުއޮއްސި އެއްދަން ހުސްވީމާ ކަނަމިނިޔާ ނާގޯއްޓާ އެލޭތެރެ ވަންނަވާ މިލްދުންމަޑުލުން އެކިރޭ އެކިރަށަށް އަރުވާމެ. ދެން ފޯކައިދުއަށް އެރުވީ އެއްރޭ ޤާދިރިއެއް ނުފެނުނޭ. ދެރޭ އެރުވީ ބޮޑު ޤާދިރިއެއް ނުފެނުނޭ. ތިން ރޭ ވީރޭ މުސްކުޅި ދާތާއަކު ނަންގަތޭ. ކޮންމެ ރެޔަކު މިރަށަށް ތިޔަ ދުރުވަނީ މިރަށުގަ އަދިވެސް އިސްލާމް ނުވާ މީހުން ތިބީތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ތިޔަގޮތް މައްޗަކުން އަންނަނީ ނޫނޭ. މިރަށުގަ މިހުންނަ ބޮޑު ޤާދިރީ ރަށުގަ ނެތީމާ މާލެ ދިޔައީ. މިދާތާ ނަންގަތޭ ރަށުގަ ނެތީމާ މާލެ ދިޔައީ ނޫނޭ. މިރަށަކީ ހަތަރު ދަންފަރަށް ފުޅަވެ ދަމާ ހުންނަ ރަށެކޭ. ތިޔާގެ ދެބެން މިރަށަށް ދުރުވާ ވާހަކައެއް ކޮންމެ ރެޔަކުވެސް މި ކަނދުފައްޗަކާ ފުޅަވެކޮޅަށް ނުކުމެ އިންނަނީ. އާނދުގައި ކީއްވާ ދެބެން ދުރުވެ އޮޑިއަށް އަރުވާ، އޮޑިޔާގެން ފުރުވާ މުޙައްމަދު ތަކުރުފާނު ދެއަތްމައްޗަށް ނަންގަވާ މާތްރަސްކަލާނގެ ކެޔޮފުޅަށް ދުޢާ ކުރެއްވި. ފޯކައިދޫ ފުޅަވެ ގަދަބޮޑުން ނެތިކުރައްވައިފިއްޔާއޭ. ދެން މުޙައްމަދު ތަކުރުފާނު ކުރެއްވި ދުޢާ މާތްރަސްކަލާނގެ ގަބޫލު ކުރެއްވީތާ. އޭގެ ފަހުގަ ފޯކައިދޫ ފުޅަޔާ އެކީގަ ބޮޑު ޤާދިރީ ގެއްލުނީއޭ. އޭގެ ދެބެން މިލްދުންމަޑުލުން އެކިރޭ އެކިރަށަށް އަރުވާ އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވާ. ދެން މަލަބާރިންގެ 40 ގުރާބު ގެންނަވާ އެމީހުންނަށް ބޮޑު މުސާރަ ދީފާ އަނދިރި އަނދިރިން ވިދާޅު ބަހެއް އިއްވެވި. ކަލޭމެންނަށް އުތީމު ދެބެން އަތުވީ ގޮތަކުން އަތުލައިގެން ގެންނަން ގޮސްދޭހެރޭ. އެމީހުން ރޭ ނުނިދާ ދުވާ ނުދާ އުތީމު ދެބެން ހޯދަން ދުއްވައޭ. ރަށްރަށަށް ލަފާ ރައްޔިތުން ކުރެން އަހަމުން ދުއްވާ ސަފަރުވެރިން ކުރެން އަހަމުން މިހެން ދުއްވަނީ. މީގެ ދެބެން މިލްދުންމަޑުލުން އެކިރޭ އެކިރަށަށް އަރުވާ އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވާ. އިރުއޮއްސި އެއްދަން ހުސްވީމާ ކަނަމިނިޔާ ނާގޯއްޓާ އެލޭތެރެއަށް ދިމާކުރައްވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ޙަސަނާވެ. ބޭބެއްލާ ހިތްފަރެއް ކަރުވާރޭ ކޮއެފުޅު ހުންގާނުގަ ހިއްޕަވާރޭ. ދަނޑުހެލާ ވިއްސާރަ އަނދިރިރޭގެ ފެންމަތި ރަނގަޅަށް ބަލާތި އިނގޭ. ދަނޑުހެލު ލައްބައޭ ނަންގެން ދަމާ ރޮއްޖަކަށް ފޫގަޅާފަ ދިރުމާކޮޅަށް އަރާ ރަނގަޅަށް ބަލަހައްޓައިގެން ހުއްޓޭ. ދަނޑޭލު ހުސިޔާރުކަމަކީ ވިދާލާ ވިދުވަރު ތެރޭގަ ވަށާއިން އުދަރެސް ހޯދާ ބަލޭ. ވިދުވަރަކަށް ވުރެ ވިދުވަރެއް ވަނެ ގަދައޭ. މިހެން ހުއްޓާ ބަލާން ހުއްޓާ އެއްފަހަރު ވިދާލި ވިދުވަރެއްގެ ތެރެއިން ދަނޑޭލަށް ފެންނަ ހޮޅީންގެ 40 ގުރާ މެދުގަ ދެބޭންގެ އޮޑި ހުއްޓާ. ދަނޑޭލު ނަންގަތޭ މުޙައްމަދު ތަކުރުފާނުންނެވެ. ކަމަކު ދާކަށް ނެތޭ. ދެބޭންގެ އޮޑި މިހިރީ 40 ގުރާބުގެ މެދުގައޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑޭލާވެ ހަޅޭއް ނުލާ ދެ ގުރާބު ދޭތެރެއިން އެސޮރުމެންނަށް އަތުނުވެ ދެބޭން އޮތްތޯ ރަނގަޅަށް ބައްލަވާށޭ. ދަނޑޭލު ލައްބައޭ ނަންގެ އަނެއްފަހަރު ވިދާލި ވިދުވަރު ތެރެއިން ދަނޑޭލު ވަށާގެން އެނބުރި ދަނޑޭލަށް ފެންނަ އެސޮރުމެންގެ ދެ ގުރާބު ދޭތެރެއިން އެސޮރުމެންނަށް އަތުނުޖެހި ދެވޭނެ ދޭތެރޭ. އެކަމު ކުރާނީ ކީއްތޯއޭ؟ އެ ދޭތެރޭގަ އޮތީ ހާއިބަ ބޮޑު ރަށެކޭ. ދަނޑޭލު ނަންގަތޭ މުޙައްމަދު ތަކުރުފާނުންނޭ ދެ ގުރާބު ދޭތެރެއިން ދެބޭންގެ އޮޑިޔާގެން ދެވޭނެ ދޭތެރެއިން އެބައޮތޭ. ދޭތެރެ އޮތީމާ ކީއްތޯއޭ ކުރާނީ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑޭލާވެ ދޭތެރެ އޮވެފަ ދެވޭން ނެތީ ކީއްވެގެންހޭ؟ ދަނޑޭލު ނަންގަތޭ ދެބޭންގެ އޮޑިޔާގެން ދެބޭންގެ ދޭތެރޭގަ ދަމާފަ އޮތީ ހާއިބަ ބޮޑު ރަށެކޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑޭލާވެ ކޮން ރަށެއްހެން ހީވޭ؟ ދަނޑޭލު ނަންގަތޭ ތިޔަކަމެއް ނޭނގޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑޭލަ ރަށް ވިސްނާ ގާއިމު ކުރާށޭ. ދަނޑޭލު ލައްބައޭ ނަންގެން ރަށް ވިސްނާ ގާއިމު ކުރާން ހުއްޓާ އަނެއްފަހަރު ވިދާލީމަ ދަނޑޭލު ރަށަށް ވިސްނާ ގާއިމު ކުރިއިރު ކުރިމަތީގަ ދަމާފަ އޮތް ރަށަކީ ކޮމަންޑޫއޭ. ދަނޑޭލު ނަންގަތޭ އެ ރަށަކީ ކޮމަންޑޫއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއިފުޅާ ޙަސަނާއި މުސްކުޅިން ބުނާ ބަހުގެ އަޑު އަހަމޭ ދެ ކޮމަންޑޫ އޮންނަ ވާހަކަ. މާތްރަސްކަލާނގެ އަމުރާ އިރާދަ ކުރެއްވިޔާ ދެ ކޮމަންޑޫ ދޭތެރެއިން އެސޮރުމެންގެ އަތުނުޖެހި ރައްކާވެދާނަމޭ. ބޭބެމެން އަތަށް ހުންގާނު ދެއްވާށޭ. އެހެން ކިޔުއްވާ މުޙައްމަދު ތަކުރުފާނު ދުރުވާ ހުންގާނުގަ ހިއްޕަވާ މާތްރަސްކަލާނގެ ކިބަފުޅަށް ޙަމްދާ ޝުކުރު ކުރައްވާ އެދުރުބޭކަލުން މަތިން ހަނދުމަ ކުރައްވާ އޮޑި ދީލާލަވާ މަތީ އަނގަޔަށް ވާންކޮށްލެއްވި. ދަނޑޭލު ފަންގިފިލާގަ ހުރެފާ ދުވެފަ އެދިދިޔަން ގޮސް ވާސާ ދަނޑިގަނޑަށް އަރާ ސަވަލުގަ ބާރަށް ހިފަހައްޓާ ހުރޭ. މުޙައްމަދު ތަކުރުފާނު މާތްރަސްކަލާނގެ އަމުރާ އިރާދަފުޅަށް ދެބޭން އޮޑިޔާއިން ދެ ކޮމަންޑޫ ދޭތެރެއިން އަޅާފަ ދުރުވި. އެންމެ އަކިރިކޮޅެއްގަ ވެލިފުކެއްގަ ޖެހިނުޖެހޭ. ބަލިބާރަށް އެމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ގޮވާ ހަޅޭއްލަވައި ކޮބާ ކިހާ ވަރެއް ވީ؟ އުތީމު ދެބޭން ހަމަ ދެންމެ އަތުވެދާން ތައްޔާރުވެފަ ހުއްޓާ އެދިޔައީ ރަށެއް ފަޅާލާފަ. އެމީހުން ބުނެއްޕޭ، ބަލަ އެބައިމީހުން މިތާ ޚަބަރު ރަނގަޅަށް ދަންނަނީ. އެމީހުން ދިޔަތަނަކުން ވީ އަހަރުމެންނަށް ވެސް ދެވޭނެ ދިމާ ކުރާށޭ. މިހެން ކިޔާ 40 ގުރާބު މީހުން މި ކަނޑުއޮޅިއާ ދިމާ ކުޅޭ. ދިމާކޮށް ދެބޭން ދިޔަ ކަނޑުއޮޅިއާ އެންމެ ގުރާބެއް ވެސް ދިމާނުވެ ދެ ކޮމަންޑޫން އަރާ 40 ގުރާބު ހަލާކުވެ ކުދިކުދިވި. އެމީހުން 40 ގުރާބު ސަލާމަތްކޮށްފަ އޮޑިއޮޑިމަތިން މާލެ ގޮސް އައިސް އަނދިރި އަނދިރި އަރިހުގަ ދެންނެވިއޭ. އޭގެ ދެބޭންނާ އަޅުގަނޑުމެންނާ މީ ހަނގުރާމަ ވެވޭވަރު ބައެއް ނޫނޭ. އޭގެ ދެބޭން ފަޅެއް ދުއްޓަސް ދަނީ ބުރިކޮށް އަޅަމުންނޭ. ރަށެއް ދުއްޓަސް ދަނީ ބުރިކޮށް އަޅަމުންނޭ. ދެން އަނދިރި އަނދިރިން ކަރަޔަށް ޚަބަރު ކުރިޔޭ. ޚަބަރު ކުރީމަ މާގަދަ އިރުވަރެއްގަ ދިވެހިރާއްޖެއަށް އަންނަން ނަވެއް ތައްޔާރު ކުރޭ. މީގެ ދެބޭން މިލްދުން މަރުދުން އެކިރޭ އެކިރަށް އަރުވާ އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވަނީ. އޮޑިއަށް ކޮއްތުބޯފެން ހުސްވީމާ މަލިކަށް ގޮސް ކޮއްތުބޯފެން ދަރުލާގެން ދުރުވެ އިރުއޮއްސި އެއްދަން ހުސްވީމާ ކަނަމަނަޔާ ނާގޯއްޓާ އެރޭތެރެއިން ވަންނަވާ މިލްދުން މަޑުލުން އެކިރޭ އެކިރަށް އަރުވާ އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވާމެ. އަލިދަންމަތި ވާއިރަށް ރާއްޖެމައްޗަށް ނުކުންނަވާ ދުވާލު ހާއިރުގަ ރާއްޖެމަތީގަ ދެއަތު ދޭތި އެއްލަވަން ހުންނަވާ ދެބޭން ދެދަމު ނިދި ކުރައްވާ އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވާމެ. ދެން އެއްކަލަ ނަވުގެ ވާހަކަ މިނަވަށް ބޯސްޕާނުން ދަނޑޭލުން ފަޅުވެރިންލާ ހަމަކޮށްގެން މާގަދަ އިރުވަރެއްގަ ނަވާގެން ފުރާގެން އައިސް ދިވެހިރާއްޖެއާ މިސްރާބު ޖެހި ރެޔަކީ ހުކުރު ވިލޭރެއެކޭ. އެރޭ މެންދަމުން ނޮޅިވަރަންފަރު އެދުރު ކަލޭފާނަށް ރޭނިދީ ހުވަފެނުން ފެނިލެއްވި. ކަރައިން މާގަދަ އިރުވަރެއްގަ ނަވަކާގެން ފުރާގެން އަންނާތި. އޭނާ އައިސް މާލޭގެ ބަނދަރަށް ދޫކޮށް މީހުން ފާބާފިނަމަ އުތީމު ދެބޭން ކަންތައް އާވާ އިރެއް ނޫނޭ. އަނދިރި އަނދިރިން ކަންތައް އާވާ އިރެއް. މިހެން ދެކިލައްވާ އެދުރު ކަލޭފާނު ފުންމާން ތެދުންނަވާ ބޮޑުހުޅުގަނޑު ކާޅިއަށް ޖަހާލާ ފިލާގަނޑާ ފޯއްޔާ ހިއްޕާ އިށީންނަވާ ފިލާގަނޑު ޖަހާ ބައްލަވާފަ އޭނާ ކަރައިން ފުރިއިރުވަރު ހޯއްދަވައްޕެ. އޭނާ އަންނަ ގޮތަށް އައިސް މާލޭގެ ބަނދަރަށް ދޫކޮށްފިނަމަ އުތީމު ދެބޭން ކަންތައް އާވާ އިރެއް ނޫނޭ. އަނދިރި އަނދިރިން ކަންތައް އާވާ އިރެއް. ދެން އެދުރު ކަލޭފާނު މިސްކިތްދޮށަށް ދުރުވަންނަވާ ގެޔަށް ދުރުވެ ކޭނބަލަން ދުރުވެ މަސްއޮޑި ތައްޔާރު ކުރުވާ ފަސް މީހުންނާ ފެންގާގަނޑަކަށް ލައިން އުތީމު ދެބޭން ހޯދަން އެދުރު ކަލޭފާނު ދުއްވައި. މި ދުއްވާ އިރުގަ ދުއްވާ ސަފަރުވެރިން ކުރެން އަހާ ރަށްރަށަށް ލަފާ ރަށްރަށުގެ ރައްޔިތުން ކުރެން އެދުރު ކަލޭފާނު އައްސަވައި. ކަލޭމެން އުތީމު ދެބޭން ދުށީމުހޭ؟ މިހެން ދަތުރުކޮށް ދުރުވަންނަވާ ތިލަދުންމަތީގަ މީހުން އުޅޭނަމަ އުޅޭ ރަށަކަށް އަރުއްވާ އެއްސެވިއިރުގަ އުތީމު ދެބޭން ދުއްބަޔަކާ ލާނުގަތީމާ ހިތްކުޑަ ކުރައްވާ މިލްދުންމަޑުލު ވެންނެވި. މިލްދުންމަޑުލު ވަންނަވާ މީހުން އުޅޭ ރަށްރަށަށް އަރުއްވަމުން ދުއްވާ ސަފަރުވެރިން ކުރެން އައްސަވަމުން ރަށްރަށަށް ލަފާ ރަށުގަ ތިބި ރައްޔިތުން ކުރެން އައްސަވަމުން ދުރުވެ ދުއްބަޔަކާ ލާނުގަތީމާ ހިތްކުޑަ ކުރައްވާ ދުރުވެ މާޅޮސްމަޑުލު ވަންނަވާ މާޅޮސްމަޑުލު ދެބުރީގަ ދުއްވާ ރަށްރަށަށް ލަފާ މީހުން ކުރެ އައްސަވަމުން ދުއްވާ ސަފަރުވެރިން ކުރެ އައްސަވަމުން ދުރުވެންނެވިއިރުގަ އުތީމު ދެބޭން ފެންނުލެއްވީމާ ހިތްކުޑަ ކުރައްވާ ދުރުވަންނަވާ ފާދިއްޕޮޅު ވަންނަވާ ފާދިއްޕޮޅުގެ ފަސްރަށް ބައްލަވާ އުތީމު ދެބޭން ދުއްބަޔަކާ ލާނުގަތީމާ އެދުރު ކަލޭފާނު ހިތެވި. ރާއްޖޭން ބޭރުން ފަންފޯ ފަންޖެހުނު ހިސާބުން ދުރުވެ ވަނގާރު ކަނޑުންނޭ ވަންނަވާނެ. ހިއްތަވާ އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވަންނަވާ ވަނގާރާ ހަމަޔަށް ދުރުވިތަނާ މަލިކާ ދިމާ ބޭރުން އޮޑިއެއްގެ ރިޔާ ފެނުނެ. އެދުރު ކަލޭފާނު ދުރުވަންނަވާ އޮޑީގެ ވާމަތިން ގާތްކުރައްވާ ގޮވާލި ތިޔައީ ކޮންތަނަކުން ކޮންތަނަކަށް ދާ އޮޑިއެއްހޭ؟ ގޮވާލި އަޑު އައްސަވާ މުޙައްމަދު ތަކުރުފާނު ގެދޮރުގަ ވަންނަވާ ބޭރަށް ނުކުންނަވާ ބުނުއްވި އެދުރު ކަލޭފާނު ހުރި ރަށުން ދެރަށްވެއްޖިޔާ ނޭނގެނީތަ؟ މީ އުތީމު ދެބޭންނޭ. އެދުރު ކަލޭފާނު މިހާތަނަށް ކޮން ދަތުރެއް ކުރާ ދުވަހެއްހޭ؟ އެދުރު ކަލޭފާނު ބުނުއްވި ތިޔަ ދެބެންނާ ހުރެ މުސްކުޅި ހާލުގަ މަރުވާން ރަށުގަ އޮންނާމެ ނުލިބިގެންނޭ މިއުޅެނީ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި މުސްކުޅި ހާލުގަ މަރުވާން އޮންނަން މި ނުލިބުނީ ކީއްވެގެންތޯއޭ؟ އެދުރު ކަލޭފާނު ބުނުއްވި ކަރައިން މާގަދަ އިރުވަރެއްގަ ނަވަކާގެން އެބައާދޭ. އޭނާ އައިގޮތަށް އައިސް މާލޭގެ ބަނދަރަށް ދޫކޮށް އެމީހުން މާލެ ފައިބައްޖެނަމަ ތިޔާގެ ދެބޭން ކަންތައް އާވާ އިރެއް ނޫނޭ. އަނދިރި އަނދިރިން ކަންތައް އާވާ އިރެއްގައި. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އެދުރު ކަލޭފާނެވެ. އޭނާ ކަރައިން ފުރީ ކޮންމަހަކު ކޮން ދުވަހަކު ކޮން އިރެއްގަތޯ؟ އެދުރު ކަލޭފާނު ބުނުއްވި އެވެނި މަހު މިވެނި ދުވަހު މިވެނި އިރުގައި. އެދުރު ކަލޭފާނު ބުނުއްވި ގޮތްމަތީ މުޙައްމަދު ތަކުރުފާނު ހިމަނާ ބެއްލެވި. ބެއްލިއިރު އެދުރު ކަލޭފާނު ބުނުއްވި އެދުރު ކަލޭފާނެވެ. އޭނާ އަންނަ ގޮތަށް އައިސް މާލޭގެ ބަނދަރަށް ދޫކޮށް މީހުން ފައިބާނީ ކޮން މަހަކު ކޮން ދުވަހަކު ކޮން އިރެއްގާތޯ؟ އެދުރުކަލޭގެފާނު ބުނުއްވި މާދަމާ އަސުރު ދަމުގަ މާލޭގެ ބަނދަރަށް ދޫކުރާނެ. އޭގެ ފަހުގަ މިވެނި އިރެއްގަ އެމީހުން މާލެ ފައިބާނެ. އެދުރުކަލޭގެފާނު ބުނުއްވި ގޮތްމަތިން މުޙައްމަދު ތަކުރުފާނު ބެއްލެވިއިރު އެދުރުކަލޭގެފާނު އެބުނުއްވީ ތެދުކަމަށް ފެނިލެއްވި. ދެން މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އެދުރުކަލޭގެފާނާ މިހާރު އޭނާ ރާއްޖެއަށް ކިހާ ހިސާބަށް ގޮނޑުވެއްޖެތޯއޭ؟ އެދުރުކަލޭގެފާނު ބައްލަވާ ބުނުއްވި އޭނާ މިހާރު މާލެއާ ހަތަރު ދަންފަޅުގަ ކާހިރުދޫ ކަނޑުގަ އެބަހުއްޓޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އެދުރުކަލޭގެފާނު ރައްކާވެގެން އަވަހަށް ރަށުން ދުރުވޭތޯ ބައްލަވާށި. މާތްރަސްކަލާނގެ އަމުރާ އިރާދަ ކުރިއްޔާ ދެބެން މިދުރުވަނީ ނާދުރަށޭ. އެހެން ކިޔުއްވާ މުޙައްމަދު ތަކުރުފާނު ހުންގާނުގަ ހިއްޕަވާ ބުނުއްވި ދަނޑިހެލާވެ، މާރިޔާ މޮހާ މާރިޔާ ނަގާ ސާމަރުވާ ޖައްސާދޭށޭ. ލައްބައޭ ނަންނޭ. ދަނޑިހެލު މާރިޔާ މޮހާ މާރިޔާ ނަގާ ސާމަރުވާ ޖައްސާ މާރިޔާ މައްޗަށް ގާވިޔާ ނަގާ ތުންމަތި ނަގާ ގެމަތި ނަގާ ދެފަރާތު ދެއޮޑިކަނޑި ރޫޅާލާފަ ހުންނައިރުގަ ޙަސަން ތަކުރުފާނާ ދަނޑިހެލާ ދެކަލުން ހީވަނީ އޮޑިމައްޗަށް ކަނޑުގަ އުޅޭއިރު ކިރުދުނި ފަދަ ދެކަލުންނޭ. އޭގެ ދެކަލުންނަށް މާރިޔާލު ބަނޑަވަރަށް ދަމާލަން ދިރުބާކޮޅަށް އަރާ އުޅެވެނީ ސަވަލުން ކުނބަށް ވާފަރާގެން ވަލުގަ ހިފައިގެން ހަތަރެސްފައި ޖަހައިގެން ޅަބުޅާހެން ފިރުކެމުންނޭ. އަލި ހާޖީއާ ޙަސަން ހާޖީއާ އޭގެ ދެބެން ވިއްސާރަ އިރުގަ ޅަބުޅާ އަޅިއުނދުނުގަ ތިބެނީ ކިހިނަކުން؟ އެމިސާލުގަ އަލި ހާޖީއާ ޙަސަން ހާޖީއާ ދެބެން ދެބެންނަށް ހިފައިގަނެ ގާކައްޅީގަ ތިބޭ. އޭގެ ދެބެން ދަތުރުކޮށް ދުރުވަންނަވާ ކާހިރުދޫ ބޮޑުކަނޑަށް ދެބެން އޮޑިޔާގެން ނުކުންނަވަނީ ނާއައިސް ކާހިރުދޫ ބޮޑުކަނޑުގެ ދެބެން އަރާ ހަމަވަނީ. ދެބެން ދުރުވެ ނައުގެ ވައިމަތިން ގާތްކުރައްވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑިހެލާވެ އޮޑީގެ ފަސްރިޔާ ދަމާގަންނަ މާރިޔާ ބަރަކީލި ދަށަށް ޖައްސާދޭށޭ. ލައްބައޭ ނަންނޭ. ދަނޑިހެލު އޮޑީގެ ފަސްރިޔާ ދަމާގަނެ ބޮޑުރިޔާ ބަރަކީލި ދަށަށް ތިރިކުޅޭ. ދެން ޙަސަން ތަކުރުފާނު ބުނުއްވި އޭ ދަނޑިހެލާއޭ ބޭބޭމެން ރަށުގަ ލުނގީ ކަންގަނޑު ކިހިލީގަ ޖަހާ އަންހެން ކުދިން ގާތުގަ ބޭބޭމެން ބުނާ ބަހުގެ އަޑު އަހަމޭ. ހަދާ ވިލާ ކަނޑާނަމޭ، ނާނާފާރު ކުނބު ފަރުމާނު ބިންދާނަމޭ. އެހެންވިޔާ އެނައު ކުނބެއް ފަރުމާނު ނިކަން ބިންދާލަ ބައްލަވާށި. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ޙަސަނާވެ ނިކަން ބަސްމަދު ކުރައްވާށި. ޙަސަން ތަކުރުފާނު ނަންގަތޭ މަތަ މަވާ އަނގައިން ނުބުނާނަމޭ. ދެން އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވަންނަވާ ނަވާ ގާތްވަމުން އައިސް ބަޑިފަރަށް އެރީމާ ޙަސަން ތަކުރުފާނު ބުނުއްވި ދަނޑިހެލާ ބޭބޭމެން އަބަދުވެސް ބިންނަވަނީ އެކަހަލަ ފެންނެއް ބޮޑު ކާއްޓެއް. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ޙަސަނާވެ ނިކަން ބަސްމަދު ކުރައްވާށި. ޙަސަން ތަކުރުފާނު ބުނުއްވި މަތަ މަވާ އަނގައިން ނުބުނާނަމޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑިހެލާވެ އެއަށް ފެންނަ ރިޔަލު ފަންގިން އިލޮށިކޮޅެއް ގެންނާށި. ލައްބައޭ ނަންނޭ. ރިޔަލު ފަންގިން އިލޮށިކޮޅެއް ގެނެސްދިނީމާ މުޙައްމަދު ތަކުރުފާނު އިލޮށިކޮޅު ތިންބުރި ކޮށްލަވާ ހުންގާނު މަޔަށް ވައްޓާލާ ބުނުއްވި ނާ ކީއްކުރޭތޯ ބައްލަވާށި. ޙަސަން ތަކުރުފާނު ބުނުއްވި ނިކަން މަގޭ އަތަށް ވެސް އެކަހަލަ އިލޮށިކޮޅެއް ދީބަލާށި. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ޙަސަނާ ކޮއެފުޅާ ބަސްމަދު ކުރައްވާ ނިކަން ނާ ކީއްތޯ ކުރަނީ ބައްލަވާށި. ޙަސަން ތަކުރުފާނު އެނބުރި ބައްލަވާ އެބަ ނަންގަތޭ. އަހާ ބޭބޭވެ! އެއްކުނބު ފަންގިފިލާ މަތިން އަނެއްކުނބު ފަންގިފިލާ މަތިން ތިންކުނބު ފަންގިފިލާ މަތިން ބިންދާ ހިނގައްޖެ. މުޙައްމަދު ތަކުރުފާނު އޮޑި އަނބުރާ ދުރުވެ ނައުގެ ވައިމަތި ފަރާތުން ގާތްކުރައްވާ ކަނޑިއައްޑަނަ ހިއްޕަވައިގެން ނަވަށް އަރުއްވާ ނައުގެ މީހުންނާ ހަނގުރާމަ ކުރައްވާ އެންމެ މަރާ ސުންނާފަތި ކުރައްވާ ނާ ފޫވައްޓާލާފަ އޮޑިއަށް އަރުއްވާ އޮޑިޔާގެން ފުރާ ރާއްޖެ މައްޗަށް ނުކުންނެވި. ރާއްޖެ މަތިއަށް ދޭތި އެއްލަވަން ހުންނަވާ އިރުއޮއްސި އެއްދަން ހުސްވީމާ ކަނޑުމަނިޔާ ނާގޯއްޓާ އެލޭތެރެއިން ވަންނަވާ މިލްދުންމަޑުލުން އެކިރޭ އެކިރަށަށް އަރުއްވާ އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވާމެ. އޮޑިން ކޮއްތުބޯ ފެންދަރު ހުސްވީމާ މަލިކަށް ދުރުވެ ކޮއްތުބޯ ފެންދަރު ލައްވައިގެން ދުރުވެ އިރުއޮއްސި އެއްދަން ހުސްވީމާ ކަނޑުމަނިޔާ ނާގޯއްޓާ އެލޭތެރެއިން ވަންނަވާ މިލްދުންމަޑުލުން އެކިރޭ އެކިރަށަށް އަރުއްވާ އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވައި. ދޮނަކުޅީ ދޮންރާވެރި ކަލޭގެ އައްޑުވަހުން މަރޮއްޓަށް ރިޔާބައި ރައްދު ކުރޭމޭ. މަރޮށީ ރާވެރި ކަލޭގެ އައްޑުވަހުން ރިޔާބައި ފަހާ ކަނޑިމައްޗަށް ލާމޭ. އުތީމު ދެބޭން އައްޑުވަހުން ރިޔާލި ބާކުރައްވާނެ. ބާރިޔާ ހިއްޕަވައިގެން ދުރުވެ ބާރިޔާ ކަނޑިމަތީގަ ބާއްވާ އާރިޔާ ހިއްޕަވައިގެން ފުރުއްވާނެ. އުތީމު ދެބޭން 5 މަސް ދުވަހުން މިލްދުންމަޑުލު އިސްލާމް ކުރެއްވި. މިލްދުންމަޑުލުން ފޭދޫ، ފޯކައިދޫ، ފީވައް، ނަރުދޫ، ރިނބުދޫ، ކަނޑޫދޫ، މަޑިދޫ، ކުރެންދޫ، މަގޫދޫ، ޅައިމަގު، ފިރުނބައިދޫ، މާއުނގޫދޫ، ދެޅައިމެންދޫ، އެރިޔަދޫ، އެކަސްދޫ، ކަޅައިދޫ، ބޮމަސްދޫ، ބުރެހިފަސްދޫ، ކަޑަކޮމަންޑޫ، ހެނބަދޫ، ހުޅުދޫ، ކެނދިކޮޅު، ތޮޅެންދޫ، މާޅެންދޫ، ލަންދޫ، މާފަރު، މިލަދޫ، މަނަދޫ، ހޮޅުދޫ، މަގޫދޫ، ފޮއްދޫ، ގޮއިކަނޑިތީމު، ބިލެއްފަހި، ކުރެދިވަރު، ކުޑަފަރި، މަރޮށި، ދޮނައިރި، ކަނޑޫދޫ، ކޮމަންޑޫ މި 40 ރަށް އިސްލާމް ކުރައްވާ ދުރުވެ ރާއްޖެ މަތީގަ ދެއަސް ދޭތި އެއްލަން ހުންނަވާފަ އިރުއޮއްސި އެއްދަން ހުސްވީމާ ކަނޑުމަނިޔާ ނާގޯއްޓާ އެލޭތެރެއިން ވަންނަވައިގެން ދުރުވެ މާޅޮސްމަޑުލުން އެކިރޭ އެކިރަށަށް އަރުއްވާ އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވާ ފަތިސްވެ އަލިދަންމަތިވާ ރާއްޖެ މައްޗަށް ނުކުންނަވާ ދެއަސް ދޭތި އެއްލަވަން ހުންނަވައި. ދެދަމު ދެބޭން ނިދިކުރައްވާ އޮޑިޔާގެން ދަތުރު ކުރައްވާމޭ. އޮޑިން ކޮއްތުބޯ ފެންދަރު ހުސްވީމާ މަލިކަށް ދުރުވެ ކޮއްތުބޯ ފެންދަރު ލައްވައިގެން ދުރުވެ އިރުއޮއްސި އެއްދަން ހުސްވީމާ ދުރުވެ ކަނޑުމަނިޔާ ނާގޯއްޓާ އެލޭތެރެއިން ވަންނަވާ މާޅޮސްމަޑުލުން އެކިރޭ އެކިރަށަށް އަރުއްވާމޭ. އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވާމޭ. ދޮނަކުޅީ ދޮންރާވެރި ކަލޭގެ އައްޑުވަހުން ރިޔާބައި މަރޮއްޓަށް ރައްދު ކުރޭމޭ. މަރޮށީ ރާވެރި ކަލޭގެ އައްޑުވަހުން ރިޔާބައި ފަހާ ކަނޑިމައްޗަށް ލާމޭ. އުތީމު ދެބޭން އައްޑުވަހުން ރިޔަލެއް ބާކުރައްވާމޭ. ބާރިޔާ ހިއްޕަވައިގެން ދުރުވެ ބާރިޔާ ކަނޑިމަތި ބާއްވާ އާރިޔާލާގެން ފުރުއްވާނެ. މާޅޮސްމަޑުލު އިސްލާމް ކުރަން ފައްޓަވާ މުޙައްމަދު ތަކުރުފާނު ހިއްތެވި. ދެބޭން އެކުގަ މާލެ އެރުން އެއީ ހަމަ ވެވޭވަރު ކަމެއް ނޫނޭ. މިހެން ހިއްތަވާ ދެބޭން ކަޅުއޮށް ފުންމިޔާގެން ދުރުވީ ކަންނަންނޫރަށޭ. ދުރުވެ އަލީ ރާޖާ ގާތުގަ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދިވެހިރާއްޖެ ހިފަން އަތްބާރުން އަޅާލަދޭށޭ. ހިލަޔަކު ނުލާނަމޭ. ކާށި އޮޑިޔަކާ މަސް އޮޑިޔަކާ ދެއްވާނަމޭ. ދެން ކަންނަންނޫރު އަލީ ރާޖާ މިކަމާ އާބަސް ބުނީމަ އޭގެ ދެބޭން އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވަންނަވާ ކަނޑުމަނިޔާ ނާގޯއްޓާ އެލޭތެރެއިން ވަންނަވާ އެކިރޭ އެކިރަށަށް އަރުއްވާ އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވާމޭ. އަނދިރި އަނދިރިން އިރުއޮއްސިގަންނަ އަނދިރިއާއެކީގަ އޭނާގެ ދާނަށް ނިކުމެ ކާސިވާބަޑިއަށް ބޭސްއަޅައިގެން ކާރިގަ ބާއްވައިގެން ކަނޑިއައްޑަނަ މޭމައްޗަށް ކުރުކޮށްގެން ރޭގަނޑު ހަތަރުދަމު ނުނިދާ އެ ދާނުގަ އަނދިރި އަނދިރިން ރަސްކަން ކުރޭ. އުތީމު ދެބޭން މާޅޮސްމަޑުލުން އެކިރޭ އެކިރަށަށް އިސްލާމް ކުރައްވާ ދޮނަކުޅި ދޮންރާވެރި ކަލޭގެ އައްޑުވަހުން މަރޮއްޓަށް ރިޔާބޭ ރައްދުކުރޭމޭ. މަރޮށީ ރާވެރި ކަލޭގެ އައްޑުވަހުން ރިޔަލެއްފާ ކަނިމައްޗަށް ލާމޭ. އުތީމު ދެބެން އައްޑުވަހުން ރިޔަލެއް ބާއްގަފާ ބާރިޔާ ގެނެސް ކަނިމަތި ބާވާ އާރިޔާ ހިއްޕާން ދުރުވަންނަވާ ދުވާލު ހާއިރުގަ ރާއްޖެމަތިޔަ ދޭތި އެއްލާން ހުންނަވާމޭ. އިރުއޮއްސި ފެންމަތި އަނދިރީމާ ކަނޑަމަނިޔާ ނާގޯއްޓާ އެލޭތެރެއިން ވަންނަވާ މާޅޮސްމަޑުލުން އެކިރޭ އެކިރަށަށް އަރުއްވާ އެކިރޭ އެކިރަށް އިސްލާމް ކުރަވާ ކޮއްތު އޮޑިން ކޮއްތު ދަރު ބޯފެން ހުސްވީމާ މަލިކަށް ދުރުވެ ކޮއްތު ބޯފެން ދަރު ލައްވާގެން އިރުއޮއްސި އެއްދަން ހުސްވީމާ ކަނޑަމަނިޔާ ނާގޯއްޓާ އެލޭތެރެއިން ވަންނަވާ މާޅޮސްމަޑުލުން އެކިރޭ އެކިރަށަށް އަރުއްވާމޭ. އެކިރޭ އެކިރަށް އިސްލާމް ކުރައްވާމޭ. އުތީމު ދެބެން 4 މަސްދުވަހުން މާޅޮސްމަޑުލު އިސްލާމް ކުރެއްވި. ފަތިސްވެ އަލިދަންމަތި ވާއިރަށް ރާއްޖެމައްޗަށް ނުކުންނަވާ ދުވާލު ހާއިރުގަ ރާއްޖެމަތި ދޭތި އެއްލާން ހުންނަވާނެ. އިރުއޮއްސި ފެންމަތި އަނދިރީމާ އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވަންނަވާ ކަނޑަމަނިޔާ ނާގޯއްޓާ އެލޭތެރެއިން ވަންނަވާ ދެބެން ދެދަމު ދިދި ކުރައްވާ އޮޑިން ކޮއްތު ބޯފެންދަރު ހުސްވީމާ މަލިކަށް ދުރުވެ ކޮއްތު ބޯފެންދަރު ލާގެން ދުރުވަންނަވާނެ. ދެން ދޮނަކުޅި ދޮންރާވެރި ކަލޭގެ އައްޑުވަހުން